퇴근을 하고 집에 가던 길에 버려진 새끼 강아지 한 마리를 발견한 남자. 강아지를 구조해야겠다고 마음먹은 남자는 잔뜩 겁을 먹고 온몸이 흙투성이인 새끼 강아지를 차에 태우고 집으로 데려갑니다. 남자는 강아지를 먼저 따뜻한 물로 씻겨주었고 씻는 동안 점점 원래 털색으로 돌아오는 예쁜 새끼 강아지. 남자는 배가 많이 고팠을 강아지에게 밥과 물을 주고 강아지를 키우기로 결심합니다. 남자의 보살핌과 정성으로 마음이 열린 강아지는 점점 이 남자를 믿기 시작했고 일주일이 지난 후 강아지는 밝은 모습을 되찾고 자신을 구해준 남자와 행복하게 잘 살고 있다고 합니다.